నమస్తే. ఈరోజు విషయానికి వస్తే అనేక మంది ఈ ప్రస్తుతం ఉన్న కాల పరిస్థితికి అనేక మంది బాధపడుతూ ఉండేది ఏంటంటే దగ్గు, కఫం ఉంది, దగ్గు, రేయంతా నిద్ర లేదు, ఊపిరాడతలేదు అనేసి అనేక మంది బాధపడుతూ ఉన్నారు. ఈ సమస్యకు పరిష్కారం తెలియజేయండి స్వామి అనేసి అనేక మంది అడుగుతున్నారు. రేయంతా నిద్ర లేదు స్వామి, తెల్లారితలేసి మా పనికి మేము పోలేకపోతున్నాము అని అనేక మనిషి అడుగుతూ ఉన్నారు. ఈ సమస్యకు పరిష్కారంగా మన ప్రకృతిలో మన వంటింట్లో ఏమేమి మూలికలు దొరుకుతాయి, మీరు చేసుకునేదానికి ఎట్లా అనుకూలం అవుతుంది, దేన్ని వాడుకుంటే తగ్గుతుంది అని నేను తెలియజేస్తాను. మీరందరూ క్లుప్తంగా దాన్ని రాసుకొని ఒకటిగా మీరు ఉపయోగించుకొని ఆ సమస్యలను ఇంకా బయటపడి ఇలాంటి సమస్యలు ఏదైనా ఉంటే కూడా మా ఛానల్ సబ్స్క్రైబ్ చేసుకొని దిననిత్యం మీకు తెలియజేస్తూ ఉంటాము. మీరు చూసుకొని వాడుకోవచ్చు. కావాలనుకున్న వాళ్ళు మాకు ఏదైనా సందేహం ఉంటే కూడా ఫోన్ చేయొచ్చు. మొదటిగా ఏంటంటే శుంఠి ప్రతి ఒక్కరి ఇంట్లో ఉంటుంది, ఎండు శుంఠి. దాన్ని బాగా నీళ్ళలో ఎండబెట్టి బాగా రోట్లేసి దంచి బాగా ఇది పొడి చేసుకొని జలిడి పట్టుకొని వస్త్రకాయం, జలిడి అంటే వస్త్రకాయం చేసుకొని నీట్గా పల్చగా పెట్టుకొని అలాంటివి ఒక 5 మూలికలు చెప్తాను, అన్నీ రాసుకోండి. రెండోది ఏమంటే పిప్పళ్ళు ప్రతి ఒక్కరికి తెలుసు. ఈ దగ్గుకు కానీ కఫానికి కానీ ఊపిరాడలేదు, తొందరగా ఉంది, కఫం ఉంది, దగ్గుంది అంటే ఇంటికి రాంబాణలా పనిచేస్తుంది అది. ఇంకోటి మూడోది ఏమంటే రేళ్ల చెక్క. రేళ్ల చెట్టు కాయ కూడా ఇలా ఉంటుంది, గట్టిగా ఉంటుంది. ఈ రేళ్ల చెక్క ఈ కాయలో బిల్లలుగా వస్తుంది. ఈ రేళ్లకాయ కానీ ఈ రేళ్లకాయ మాను చెక్క తెచ్చుకున్నారంటే అంత అద్భుతంగా పనిచేస్తుంది. ఈ ఊపిరాడలేదు, గసుంది, కఫం ఉంది, దగ్గుంది అంటే అంత అద్భుతంగా పనిచేస్తుంది. ఇంకోటి ప్రముఖమైన మూలిక ఏంటంటే అన్నీ క్లియర్గా రాసుకోండి, మొదటి ఇంకా చివరి వరకు చూడండి, సందేహాలు లేకుండా చూసుకొని దాన్ని ఉపయోగించుకొని అలా ఏదైనా సందేహం వస్తే మాకు ఫోన్ చేయండి. ఇంకోటి ఏమంటే ఇష్టిమధు అంటాం. వీటన్నిటిని చేర్చుకొని మీరు చూర్ణం చేసుకొని ఏమి దాన్ని ఒక స్పూన్ కూడా తాగాల్సిన అవసరం లేదు, ఒక చిటికెడు నోట్లో వేసుకొని సపరించి మింగుతూ ఉంటే చాలు. ఎలాంటి కఫం ఉన్ని కత్తిరిచేస్తుంది, ఆయాసం ఉన్ని తగ్గుతుంది, దగ్గు అనేది మీకు దగ్గరికి రాదు. నిద్ర లేదు స్వామి, చిన్నపిల్లలు కూడా ఉండారు, నిద్ర లేదు, రేయంతా అవస్థపడుతున్నాను అని అనేక మంది అడుగుతుంటారు. ఇలాంటి సమస్యలకన్నీ ఇంతేకాకుండా అనేక మూలికలు మేము తెలియజేస్తాం. మీరు వాడుకొని మన ప్రకృతిలో దొరికే మూలికలన్నీ తెలియజేస్తుంటాం. దినాము సందేహం ఉంటే మీరు ఫోన్ చేయండి, మేము తెలియజేస్తాం. కావాలనుకున్న వారు కింద సోలై నెంబర్కి ఏదైనా సందేహం ఉంటే ఫోన్ చేసినారంటే మా దగ్గర కూడా ఉంటుంది, మేము ఇస్తాము. మీకు మీరే చేసుకోవాలనే ఈ సమస్యలు మీకే పరిహారం చేసుకోవాలా, హాస్పిటల్కి వెళ్ళి ఖర్చు పెట్టేది, పోయినాము తగ్గలేదు అనేది, ఇలాంటివన్నీ సమస్యలు ఇంకా బయటపడాలని ప్రతి ఒక్కటి తెలియజేస్తున్నాం. మీరందరూ ఈ సమస్యలు ఇంకా బయటపడాలని భగవంతుల్లో ప్రార్థన చేస్తూ సర్వే జనా సుఖినో భవంతు. నమస్తే.